안녕하세요, 인테리어 킴입니다. 오늘 한영 왔는데 여기 원래 친구네 창고? 그런 거 지는 거 같아요. 여기 와가지고 지금 한번 둘러보고 있습니다. 여기 보면은 여기 뭐 이렇게 파이프를 해놨어요. 천장을 돔식으로 하신다고 해요. 그래가지고 해놨고, 지금 수평은 지금 봤는데 안 맞아서 수평 작업을 하면서 이제 진행을 할 예정이에요. 말벌이 들어있어. 일단은 벽은 이렇게 있고 루바로 해놓은 상태. 이렇게 있습니다. 저기도 이쪽도 이제 루바로 돌리겠죠? 담배 그렇게 합니다. 그래서 딱 하고 여기는 이제 각재 대줘야겠죠? 각재 대준 다음에 이거 3mm 합판이에요. 오징어 합판도 있는데 여기서는 이거 시켜서 이거 잘 휘어지니까 이걸로 아마 먼저 해볼 예정입니다. 일단 작업을 시작을 해볼게요. 여기 보면 일단은 처음에는 수평을 봐야겠죠? 아무래도 수평 보려고 이제 레벨계예요. 레벨계 제거. 요즘은 잘 안 쓰죠. 이게 전원인데 켜가지고 확인해 보겠습니다. 이제 수평에 지금 라인이 나왔어요. 여기 이렇게 그 다음에 내가 보면은 여기 라인이 떠요. 빨갛게. 여기는 지금 한 1240kg거든요. 그 가지고 여기는 보면은 여기도 이제 1260이에요. 한 2년 정도 차이가 나요 지금. 이게 묻어갈 건 좀 묻어가고 그렇게 이제 약간 타원형으로 한번 해보려고 합니다. 조금 나올지 모르겠는데 이거랑 이거는 맞아요. 이게 좀 맞아요 지금. 이거 어떻게 잘라낼 것 같은데 자 이렇게 일단 이걸 지금 407로 잘랐어요. 이거는 상을 걸어야 되니까 합판 상이니까 407, 815, 1220 이런 식으로. 여기다 끼고 뭐 하는 거예요? 개묵수요, 개묵수. 이거 안 찍고 있나? 천장 작업을 하려다가 지금 자재가 좀 모자라서 그 루바 작업을 할 거예요. 루바는 한 것처럼 이렇게 상에 돼 있으니까 지금 하면 되죠. 사이를 맞춰서. 그렇지, 그런 식으로 되면 되지 뭐. 하여튼 이렇게 이렇게 올라가도 돼. 아직 안 발랐어? 그래서 내가 거기다 안 바르는 거야. 벽이면 이게 흘러내리면 되는데 이건 뚝뚝 떨어지잖아. 김목수님, 괜찮아. 김 반장님, 떨어지는 포인트가 더 많아, 야.
오늘은 친구 아버님 집이죠. 친구 집 가서 곡선으로 하는 작업을 했어요. 아루를 돌린다고 얘기할 수 있겠죠. 근데 그 정도의 곡선은 아니고 어느 정도 완만한 곡선이에요. 그래서 3mm짜리 합판으로 이제 합판 상이죠. 407, 815, 1220 이런 식으로 해가지고 작업을 했습니다. 보통 더 촘촘하게 작업을 하면 되는데 처음 틀 자체를 생각을 잘 못하셔서 그 쇠로 쇠파이프로 했는데 쇠파이프로 이제 높낮이가 안 맞아요. 그래가지고 그 맞추나 좀 그 맞추면은 또 품수도 많이 들고 하니까 그것 때문에 좀 어떻게 보면 생긴 대로 작업을 한다고 하죠. 그렇게 작업을 했어요. 작업을 해서 오늘 좀 늦긴 했는데 어쨌든 오사마리를 짓고 왔습니다. 많이 느꼈던 것 같아요. 타카 안 쓰고 이제 피스로 쓰다 보니까 그런 것도 느끼고 하여튼 여러모로 경험이 됐던 현장입니다. 또 고생들 하셨습니다.